이 내용은 검찰청에서 고소 및 고발 사건을 직접 수사하는 부서인 조사과 및 조사부, 항고 사건을 담당하는 고등검찰청, 특수수사를 하는 수사과, 공안부, 대검찰청 중앙수사부 등에서 32년 동안 검찰 수사관 생활을 한 경험이 있는 법무사가 만든 내용입니다. 고소장이란 범죄의 피해자가 수사기관의 범죄자에 대하여 형사처벌을 원하는 의사표시를 하여 수사를 요청하는 서류라고 할 수 있습니다. 형사처벌이란 공권력에 의하여 기본권인 개인의 자유와 권리를 침해하는 처분이므로 형사소송법에서 규정하고 있는 증거 능력 있는 증거로 엄격한 적법 절차에 의하여 합리적인 의심의 여지가 없을 정도로 입증이 되었을 때 가능하며 허위 내용으로 고소를 하였을 경우에는 무고로 도리어 형사처벌을 받을 수 있기 때문에 고소장을 작성함에는 법률적인 검토가 필요하고 신중하게 할 필요가 있습니다. 형사처벌은 범죄가 성립하였을 때 가능하고 범죄는 구성요건 해당성, 위법성, 책임이 인정될 때 성립하며 죄형 법정주의 원칙에 의하여 형사처벌은 국회에서 입법한 법률에 의하여만 가능하며 구성요건이란 법률에 규정하고 있는 형사처벌할 수 있는 범죄 성립 요건이라고 할 것이므로 고소장을 작성하기 위하여는 고소하고자 하는 범죄의 구성요건이 어느 법률에 규정하고 있는 어떤 요건인지를 알고 작성하여야 한다. 형사소송법은 사실의 인정은 증거에 의하여야 하고 범죄 사실의 인정은 합리적인 의심이 없는 정도의 증명에 이르러야 하고 적법한 절차에 따르지 아니하고 수집한 증거는 증거로 할 수 없다는 등의 내용을 규정하고 있을 뿐만 아니라 자백의 증거 능력, 전문 증거에 대하여 증거로 인정하기 위한 요건 등을 규정하고 있으며 형의 선고를 할 때에는 증거의 요지를 명시하도록 규정하여 형사처벌은 증거 능력 있는 증거에 의한 엄격한 증명 절차를 통하여서만 가능하도록 규정하고 있습니다. 수사기관은 강력사건, 사회적으로 이목을 끌 수 있는 사건 등의 경우에는 수사기관에서 직접 수사를 개시하여 적극적으로 증거를 수집하나 사기, 횡령, 배임 등 사적 거래와 관련하여 발생한 범죄에 대하여는 고소 고발이 있어야 수사를 개시하며 수사인력 부족 등 여러 가지 사정으로 수사기관에서 적극적으로 증거를 수집하면서 수사를 진행할 수 없습니다. 그렇기 때문에 고소사건의 경우 고소장 작성 과정에 증거 능력이 있는 증거에 고소한 범죄 사실을 어떻게 입증하느냐는 고소사건의 형사처벌의 열쇠라고 할 수 있을 정도로 중요합니다. 고소를 하였으나 기소가 되지 않고 수사기관에서 종결 처리되어버리면 범죄자에게 면죄부를 주는 꼴이 됩니다. 그러므로 고소장을 작성함에 있어서는 범죄의 구성 요건이 어떠한지, 어떤 증거가 증거 능력이 있으며 어떤 증거로 범죄 사실을 입증할 것인지를 잘 검토하여 작성할 필요가 있으며 이런 점에서 고소장 작성은 전문성이 필요한 분야이기도 하므로 검찰에서 수사 경험이 많은 법무사나 변호사의 도움을 받아 작성할 필요가 있습니다. 이 내용이 유익하셨다면 다른 사람도 볼 수 있게 구독, 좋아요 클릭해주세요. 감사합니다.